點樣俾小朋友由黃紅藍3個顏色詞變成學6個字詞？上一堂我哋學咗3種顏色，包括黃、紅、藍。咁我哋可以點樣由呢3種顏色變成學6種顏色呢？而家我哋一齊用呢3種顏色去玩一個混色嘅遊戲啦。考考你，黃加紅會變成咩色？橙色。橙。藍加黃會變成咩色？綠色。綠。藍加紅會變成咩色？紫色。紫。啱啱大家咧已經知道咗啦，紅藍黃咧其實可以溝做其他顏色嘅，而呢3種顏色我哋都係叫做三原色。而當呢3種顏色互相混合埋一齊，咁我哋就會見到有多另外3種顏色，包括橙、紫同埋綠。而我哋話呢3種顏色就叫做二次色啦。其實我哋今日除咗學多咗3個字，其實我哋都學埋 Colour Theory， 學咗一個色彩嘅理論。咁我哋好快重溫翻呢6個字啦：紅、橙、黃、綠、藍、紫。10秒挑戰，請於10秒內讀出依6個字。Are you ready? Let's start。嚟緊會有更多適合幼兒同埋低小學生嘅認字遊戲、語文知識嘅部分。如果唔想錯過，記得訂閱呢個頻道啦。There will be more word learning games and Chinese language lessons designed for kids. If you're interested, don't forget to subscribe to the channel. Thank you.